ด่วนพ่อๆ แม่ๆ FC พากันส่งใจไปให้น้องฮักแพงแด่ เพราะว่าปัจจุบันตัดสินใจไปทำสวยทำงาม ดัดดัง ผ่าตัดดัง หาก็เพิ่งออกจากหม่องผ่าตัด ออกจากคลินิกมาเป็นที่สำเร็จเสร็จสิ้น รู้สึกว่ากำลังเริ่มเจ็บจมูกเป็นที่เรียบร้อยแล้ว กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจบ่าวลาว คลิปนี้มีข้อมูลข่าวสารเกี่ยวกับฟากฝั่งของน้องฮักแพง วรัญญาพร หลังจากที่ปิดฤดูกาลไป น้องฮักแพงก็มีการเคลื่อนไหวออกมาสู่สายตาสังคมให้พวกเฮาได้เห็นเป็นประจำเป็นประจำเนาะ บ่ว่าจะเป็นการฮ้อง การลำ การไลฟ์สด จัดรายการของกลุ่มแก๊งของมดคันไฟเนาะ ไปรับงานนอก โดยเฉพาะคืองานแต่งนอกแต่งหน้า แล้วก็ไปร่วมงานบุญบั้งฟอกบั้งไฟเหล่านี้เป็นต้น หลังจากนั้นก็คิดว่าคงจะบ่มีการเคลื่อนไหวอีหยังเป็นที่แปลกหูแปลกตา แต่ว่าท่านผู้ชมเอ่ย มื้อนี้ตอนบ่ายเห็นคลิปของน้องฮักแพง และก็รูปภาพของน้องฮักแพงออกมาเป็นกระแสไวรัลในกลุ่มของบรรดา FC แฟนคลับของสาวน้อยลำเพลินโชว์ โดยเฉพาะกลุ่ม FC แฟนคลับของน้องฮักแพง วรัญญาพรนั่นเอง เห็นน้องเอากระดาษหรือว่าเอาพลาสเตอร์มาติดจมูก ปิดจมูกเอาไว้ เจบ่าวลาวก็คิดว่า โอ้ย คือสิแม่นบาดเจ็บธรรมดาบ่ เป็นหวัดเป็นไอบ่ ว่าซั่น เห็นมื้อเช้านี่ละ วางสวยๆ เช้าๆ ก็บ่สนใจ มาเห็นมื้อแลงนี่ เอาแล้ว มันบ่แม่นเด้ซั่นน่ะ คือน้องฮักแพงได้ตัดสินใจ ไปทำจมูกใหม่ เพิ่มความสวย เพิ่มความน่าฮัก จากปกติแล้วฉายาของน้องฮักแพง พ่อๆ แม่ๆ บางคนก็ด้วยความฮักความแพงตั้งฉายาให้ว่าแมบ เนาะ ตั้งฉายาให้ว่านางเอกแมบ หรือว่าแมบของพ่อ แมบของแม่ ท่านผู้ชมเอ้ย บาดนี้น้องฮักแพงก็เลยว่า เออ ตนเองพอมีรายรับ ตนเองพอมีเงินแล้ว แล้วมันก็ราคาบ่แพง ก็เลยตัดสินใจไปทำสวย ไปทำงาม ตัดสินใจไปเสริมดังเนาะ บ้านเฮาเนาะ หรือภาษาไทยเอิ้นว่าเสริมดั้ง บ้านเฮาเอิ้นว่าดัง หรือว่าจมูก ภาษาไทยเอิ้นว่าดั้ง หรือว่าจมูก ไปเสริม วิธีเสริมนี่เขาเจ้าก็ทั้งแพทย์ทั้งหมอเพิ่นก็สิถามได้แม่นบ่ล่ะ มันมีหลายขนาด เลือกใช้ หนึ่งมาจะเอาขึ้นมาหน่อยหนึ่ง สองจะเอาโมขึ้นหลาย สิเอารูปแบบดังต่างประเทศก็ว่าไปให้เลือกขนาด แล้ววิธีเจาะเขาก็จะเจาะรูนี่ ตามที่เจบ่าวลาวเคยไปคลินิกนะ เคยฮู้นะ คือเจาะนี่เนาะ เอามีดนี่ขีดนี่ มีดผ่าตัดขีดนี่ แจ๊ดนี่ แล้วเขาก็ดันเข้าไปเด้ สักยามึน แล้วก็ดันโครงสร้างใหม่เนาะ เป็นโครงสร้างเขาเอิ้นว่าหยัง พลาสติกบ่ โครงสร้างดังขนาด จักได้โน้นเป็นโมใส่เลือกเอาโลด แล้วก็ดันสอดเข้าไปนี่ แหย่เข้าไปนี่เด้เนาะ เพราะว่าเนื้อหนังของพวกเฮานี่ เขาผ่าตัดแล้วเวลาเฮาดันไปมันก็จะห่าง มันจะจีกออกนะ มันจะห่างจากสันดังเก่าเฮาเนาะ เนื้อหนังเฮาคือกันนี่ หนังของพวกเฮานี่เนาะ มันจะบ่ติดอันน่ะ อยู่ในซี้น ก้ามซี้นของพวกเฮา เวลาเฮาแหย่เข้าไปมันก็จะเปิดขึ้นเป็นร่อง เป็นช่องว่าง แล้วก็ดันเข้าไป มาสุดกับนี่แหละ มันก็สินูนขึ้น มันก็สิงามขึ้น ท่านผู้ชมเนาะ บ่คือของดังเจบ่าวลาวนี่ เป็นว่าโม เขาเอิ้นว่าดังโม ดังสูงเป็นธรรมชาติ แต่ว่าน้องฮักแพงเนาะ เออ น้องฮักแพง ขอไป น้องฮักแพงนี่ดังน้องจะเป๋ๆ ลงแล้วนี่เนาะ ก็เลยอยากไปเสริม บัดนี้มาเสริมมาแล้ว ขนาดยังบ่ทันแกะพลาสเตอร์ออกน่ะ ก็ยังรู้สึกว่ามีความเปลี่ยนแปลง เข้ากับหน้าตาอันอุ้ยปุ้ยของน้องฮักแพงเนาะ เสริมดังขึ้นไป โอ้ย สวยสดงดงามดังที่รูปหน้าปกที่เจบ่าวลาวเอาขึ้นให้แหละท่านผู้ชมเอ้ยเนาะ หลังจากที่พ่อๆ แม่ๆ FC เห็นแบบนั้นก็ โอ้ย พากันส่งคอมเมนต์ไปให้ลูกให้เต้า ถึงแม้นว่าปัจจุบันนี้ออกจากห้องผ่าตัดไปตลาดตะลีเรียบร้อยแล้ว ปัจจุบันนี้น่าจะกลับฮอดเฮือนฮอดซานแล้ว น้องฮักแพงตอนเห็นคลิปสองคลิปว่าบ่เจ็บบ่เจ็บ แต่ว่าตอนเห็นรูปภาพสุดท้ายที่อยู่ทางบนรถ น่าจะเดินทางไปกลับเฮือนบ่ น่าจะรู้สึกเจ็บแล้ว ได้เอาน้ำแข็งมาประกบหน้าผากเนาะ มันจะมีเส้นประสาทเชื่อมมาหาทางแก้มสองเบื้อง แล้วเชื่อมมานี่เด้ บ่เจ็บตอนนี้ แต่ตอนเย็นๆ เด้อ ตอนแลงนี่เด้อ ก่อนตะเว็นจะตกดินต้องรู้สึกเจ็บ น้องฮักแพงก็เอาอันน่ะ น้ำแข็งมาประกบ มาประงม เนาะ เพื่อให้มันความเย็นมันซาบซึม เพราะบ่ให้มันเจ็บหั้นนะท่านผู้ชมเว้ย โอ้ย หลังจากที่เห็นน้องฮักแพงเฮ็ดแบบนี้ เอฟซีแฟนคลับก็ส่งกำลังใจไปทางข้อความอยู่ทางช่องน้องฮักแพงเลย โอ้โห เดี๋ยวเฮาไปอ่านคำคิดคำเห็นของบรรดาพ่อๆ แม่ๆ เพิ่นมีคำคิดคำเห็นแนวใด น้องฮักแพงไปเสริมความสวยความงามครั้งนี้ เดี๋ยวเจบ่าวลาวจะไปอ่านสู่ฟังกันแล้วกันเนาะ คนนี้เพิ่นบอกว่ากำลังใจให้ผู้ลุ้นให้ ว่าซั่นเด้ ผู้ลุ้นนำลูกสาวนำเด้อครับ พ่อๆ แม่ๆ บ้านฮัก นี่คือสิใจจดใจจ่อรอลุ้นว่าสิออกมาทรงใดน้อ ว่าซั่น เอ้า ผู้ต่อไปก็เป็นกำลังใจให้จอมยุทธน้อยนะครับ ขอเป็นกำลังใจให้น้องฮักแพงสู้ๆ เด้อ ว่าซั่น กำลังใจค่ะลูกสาวคนน่าฮัก คนนี้ก็บอกว่ากำลังใจแพง สู้ๆ ลูกสาวคนเก่ง คนแกร่ง รักรัก ว่าซั่น เป็นกำลังใจให้คนน้อย ผู้ต่อมาว่าจั่งใดเนาะบัดนี้เนาะ คอยดูนะ ทั้งสวยทั้งน่ารักแน่นอน โอเค สวยแล้วก็สวยอีก ปังๆ เด้อ ว่าซั่น กำลังใจนะลูก ปังๆ ผู้ต่อมาน่ารักเหมือนเดิม ฮักแพง ขอให้ทำออกมาสวยนะครับ เป็นกำลังใจให้ครับ อุ๊ย ทำไมพี่เขาสวยจัง เห็นบ่ล่ะ ขนาดยังบ่ทันเอาพลาสเตอร์ออก คนก็ย่องว่าสวยแล้ว งามแล้ว ว่าซั่นเด้ กำลังใจค่ะ อิหยังนี่ ตื่นเต้นเป็นธรรมดา ขอให้ออกมาสวย สมใจเด้อ ว่าซั่น เอฟซีแฟนคลับ สำหรับเจบ่าวลาวคิดว่าน้องฮักแพงก็มีความสวยความงามอยู่ในตัวแล้ว เป็นคนที่หน้าเบ่งบานเนาะ หน้าฮัก หน้าบ่จ่อย หน้าบ่ผอม ตุ้ยๆ แบบอวบๆ หน่อยหนึ่ง ก็มีความน่าฮักอยู่แล้ว แต่ว่าก็มีสิ่งหนึ่งอยู่ตัวนี้แหละเนาะ ถึงว่าจะดัดหรือบ่ดัด จะแปลงหรือบ่แปลง สำหรับเจบ่าวลาวก็คิดว่ามีความสวยความงามอยู่แล้ว แต่เอาละ คนเฮาเนาะ เห็นหลายคนเว้าอยู่แมบๆๆ แต่เจบ่าวลาวก็บ่ได้สนใจ แล้วก็บ่ได้สังเกต แต่ว่าน้องฮักแพงตัดสินใจ อยากจะเฮ็ด อยากจะดัด อยากจะแปลง แต่เจบ่าวลาวก็ขอให้น้องทำออกมาแล้วมีความสวยสดงดงามกว่าเก่าก็แล้วกันเด้อ ก็หวังว่ามันจะออกมาดีสู่สายตาของบรรดาเอฟซีแฟนคลับ ที่เขาเจ้าครอคอย รอท่าให้น้องฮักแพงเปิดพลาสเตอร์ออก แต่บ่ฮู้ว่าอีกประมาณ 2-3 วันน่าจะเปิดออกได้แล้วแหละ เฮามารอท่าลุ้นกัน ว่าผลสุดท้ายออกมาแล้ว มันจะงามกว่าเก่าหรือบ่ หรือว่างามคือเก่า เดี๋ยวไปรอท่าลุ้นในคลิปหน้าก็แล้วกัน คลิปนี้ขอฝากฝังเอาไว้ส่ำนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี บ๊ายบาย